అమ్మాయి వచ్చిందా? వచ్చేస్తాం. అసలు వస్తుందా అని ఎంతసేపు వెయిట్ చేయాలి బాబు నీ గురించి? ఆగిపోయింది, ఇంకా రాదు. ఇంకెందుక గొడుగు? నన్నే ప్రేమిస్తున్నాడు. ఎలారా ఒక మనిషిని ఇంత గొప్పగా ప్రేమించడం? మొహం చూడకుండానే ప్రేమించా. పెళ్లికి రాకపోయినా, వస్తానో రానో తెలియకపోయినా, నాకన్నా అందమైన అమ్మాయి ప్రేమిస్తున్నానని చెప్పినా నన్నే ప్రేమిస్తూ ఎలా అర్జున్, ఎలా? నాకు నేనే చిన్నదానిలో కనిపిస్తున్నాను, పిచ్చిదాన్ని, దెయ్యం పుట్టినట్టు. సారీ.